হালত। এ হাজায় যে হাজে, বুড়া কালো তো হাজ কিতা গো তোর, হ্যাঁ? ফুড়ি অখন বিয়া দিলে যে ফুড়ির বাড়িত যাইতে হাঁটতে হাঁটতে মরি যায়। এ কই গেলে বে? হায় রে হায়, দেখো যাই ইবলা। ইয়াল্লা, আইরাম। তুমার লগে কুনাখানো যাওয়া নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমার উড়া তারাই বুঝা যার যেমন বিমান যার গিয়া। বিমান যাইবো না, তুই কিতা করবি? তুই কিতা করবি? ঘরো আর কিতা করলাম? অত কাপড় চোপড় হারাইলাম। তুমার লগে কুনাখানো যাওয়াও ঠিক নায়। কিতা, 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 কিতা? আমার লগে যাওয়াও ঠিক নায়? আচ্ছা গো, শুনা, কও চাই তুই। আমার লগে যদি না যাস, তুই কার লগে যাইতে? তোর কুনু লাঙ্গ আছে নি আর? ছি, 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 ছি। আসলেও নানি, তুমার লগে কুনতা মাতা ঠিক নায়। ওই নি, তে এক কাম কর। আমার লগে মাতা তুই বন্ধ করিলা। কদিনকার লাগি নানি, তোর তুতার হরতাল ডাক দে। এরে হুনো, তুমার নবঢঙ্গর মাত বাদ দেও। বাদ দিয়া অখন ফুড়ির বাড়ি যাইতায় নি, যাইবার অইলে চলো। ফুড়ির বাড়ি যাইবার লাগি তো বারইছি অইলে? না, তোরে লইয়া আর যাইতাম না। কিতা কইলে? আমারে লইয়া যাইতায় নায়? তা আমারে লইয়া যাইতায় নায়, বালা কথা। কুন বউ লইয়া যাইতায়, কও চাইন আমারে? মতলব আলীর ফুড়ি সেলিনারে লইয়া যাইমু। তে যাও, ঠিক আছে, গাছর গুড়ি জাগাত হারছে, হারছিলায় আমার মাথার মগজ নষ্ট করিয়া। তুমার মাথাত মগজ আছে নি? আমার তো মনো অর না। আর যদিও আছে, আল্লায় দিয়া থাকে, তে ইখানে নষ্ট করি দেবি। আমার মগজ ড্যামেজ থাকুক, অখন যাইতায় নি ফুড়ির বাড়ি? কিতা, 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 কিতা? এই, তুই কিতা আমারে রাগ দেখাইয়া কইলে নি কথা? চার যা, যাইতাম না। ঠিক আছে, তুমি যখন আমারে লইয়া যাইতায় না, আমি আমার ফুড়ির বাড়ি একলা যাওয়া চিনি। ও, শুনো ভাই, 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 ভাই। আচ্ছা গো, শুনো, একলা যাওয়া লাগতো না। অখানতা টান দে। না, পারতে না। আমি আবার উঠান যাই না। টান যাই না। দেখরায় নি? অখনো যে ফেরি করলে, বুঝছো নি? হ্যাঁ? হ্যাঁ? এ পেশাব করি যাইতাম। না, করবো না, না। বড় জ্বালার মাঝে পড়ছি। কইলায় না পেশাব করতায়। তো পেশাব করলায় না, অখন কিতা রাস্তাঘাটে কুনাখানো বইছো? আরে হ্যাঁ, আমি আমার বইলে বইবো, না বইলে নাই, চিল্লাইতা কেন? দেখিও কিন্তু মান ইজ্জত মারিও না। ঝাড়ুখান ছুটি ছুটি পড়ি যার। বাপ্পা দুইজনরে কই, বুলে ঝাড়ুখান বাইন্দা দেও। কুনু খবর নাই। ঠান্ডার দিন, দেখো আমার গাউ জ্বলে। আমার গেছে দিলাম। দূর, তোরে মারলাম না, তোর ফুয়া কই? ইলা লইছো কেনে লাগি? এই, তোর ফুয়া কই? আফজল কই গিয়া? বাবা, অনো আমি। হ্যাঁ? কোথায় যাও বাবা? এই, ওরে, ও মাইজি, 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 মাইজি। এই, এই, তুই নাজির বাজারর ফজর আলী ভাইর ফুয়া নাইমরে মারিয়া কিতার লাগি আইলে? ইয়া মাবুদ, আমি কই মারলাম? কিতা করলাম? ওই তো আমি। বাবা, কেনে তে বুঝাইয়া কও। বুঝতে কিতা? আমার যেবায় যায় এবায় ইজ্জত মারে। আমি কুনতা করছি না, ওই তো তুমার লগে গুয়াঘাটাত আছলাম আমি। ফিরিস্তামি দেখাই রে নানি, এই তোর ফুয়ারে কাটিয়া নানি, লবণ দিয়া একবারে চালো দিলাইতাম, একবারে চালো দিলাইতাম। ওইছে, বন্ধ করো না, ইটা দি বাড়ি মারলে ফুয়া আমার বাঁচবো নি? না, না, মরি যিতো, আল্লার হাওলা, তাই, তাই, ওই যে চিল্লার আমার, ওই যে চিল্লার। গেল গেল, আমার কেউ তো কান্তাতে মাত্রা, আমি কুনতাও করছি না, আমি বলে কি গুরু ফুয়ারে মারি দিছি। এরা খালি না নি, ও রাস্তা কারণে আমি যাইরাম না নি। আর এক ফুয়া এগু চিনিও না ইগুরে। খালি কয়, "এ ফুয়া, তোর নাম কিতা?" আমি কইছি, "নাম দিয়া তোর কাম কিতা?" কইয়া না নি, এগু তাবা মারিছি। আর কুনতা করছি না, মারছি উঠছি না আমি। হুনছস নি গো রে, তোর ফুয়ায় মারছে আরক বেটার ফুয়ারে, হে বেটা জান না নি, আরক বেটার ফুয়ারে ধরিয়া মারিলছে, কামড়াইলিছে, অখন কর মারছে না রে, পেটে তুই পেকাটিগু কেনে লইয়া দৌড় মারছিলা? ইয়া আল্লাহ, গোলামর গোলাম অখান কই দিছে নি? এরা মাইজি তুমি বিশ্বাস করো, এন বিশ্বাস করতা না। তারা তো না, আতো না নি, ও পটেটোর প্যাকেট আছিল না নি। আর ও পটেটো খাইয়া ফালাই দিছে, গুড়া গাড়া রইছিল না নি, ফালাইছে। অখন তুলি আমি গুড়া ফুটিয়া খাইছি, আর কুনতা। হুনো, রাক্ষসের, রাক্ষসের মাত হুনো, রাক্ষসের, রাক্ষসের মাত হুনো, জানো, লাগর বেড়াল মুখি গুয়ার। ওই সে কে? আয় রে আল্লাহ। আল্লাহ, আমার ফুয়া মাইরা ফালাই দিবায়। ইয়ারে, তারা আরেকদিন পাইলা, তখন গুতাইলিমু ধরিয়া। কিতা কইলে? গুতাইলিমু। তোর বাপর ঘর। আমি আমার বাপর ঘর না, তা কিতা? আমি আমার বাপর ঘর। যাই তোর বাপর ঘর। কিতা করবায় তুমি? যাই। যাইমু, আমি যাইমু, কিতা অইছে? কিতা কইলে? কিতা কইলে? বাবা, দেখ রে, দেখ রে, নি তোর ফুয়া না নি আমার উপরে গদা লই নিছে, অস্ত্র, অস্ত্র লই নিছে তোর। পাও না, মুখর, মুখর, এগু মুখর নু গদার গদা কুনানো। এই অস্ত্র লইছ তুই। এগু অস্ত্র নাই, এগু মুখর। ওই যে, ওই যে। আল্লাহ রে বাবা, এগু অস্ত্র নায়, এগু মুখর, এগু তুমারে মারবার লাগি নায়, বাঁচবার লাগি আমার ফুয়া লইছে। ওই। এ রে মুসাম্মদ সরকাতুন নেসা সাবানা, বুঝছো নি? যতউ বেকের দেও না কেনে, ফুয়া আইজ বাঁচাইতা পারতা না, আইজ মার। কিতা, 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 তোর চলছে নি অখন? ইয়া আল্লাহ রে, সোনা মাইজি রে, দেখছো নি, অত বড় বেটি রে, দেখছো নি, তার কান্দাই লইছইন। মাইজি, তুমার আত আছে, পাও আছে, আত পাও থইয়া তুমি উবাই থাকলায় কেনে, কান্দিরায় কেনে? আক্রমণ করো, attention, please. এ ফুয়া, বেয়াদবি খান এবলা বন্ধ কর। তোর কারণে আজকে তোর বাপে আমার আতো মারলা। বুঝছো নি? তুমরা বাপ ফুয়ার জ্বালায় আমি পাগল অই যিমু। আমি আর ই সংসারো থাকতাম পারতাম না। আমি আমার বাপর বাড়ি যাইয়ার গি। হাছা নি, ও ভাই, এসা ফুয়ার উপরে রাগলাম আর তাই লেংড়া আগুন লাগার যে। যেইতাই গি নিতে আর যাওগি গো বইন, এক দৌড়ে যাও, দরকার অয় না নি, পকেট থাকি মন্তা যাইলে গাড়ি ভাড়া দিয়া দিবা। তবে পাগলর জাত আমার বাড়ি খালি করো। মাইজি, তে আর চলো, আমরা দুইজন যাইগি, গিয়া নানি নানা বাড়ি যাইমুগি। আর তুমি বাবার লাগি চিন্তা করিও না, জামাইর লাগি চিন্তা করিও না। আমি জুয়ান এগু জামাই দেখিয়া তুমারে বিয়া দিমু, বুঝছো? দূর খবিসর ঘরর খবিস। বুঝছত নি? আমারে তুই বিয়া দিতে, মুখে দি যেতায় অত মাতস, আবুল তাবুলর বাচ্চা। ইয়াল্লা, আমি তো তুমার ভালার লাগি কইলাম গো, তুমি জামাইর লাগি চিন্তা করো না, আমি বাবা পাল্টাইলিমু, ইতা বাবা আমার দরকার নাই। আর পারে না, আর পারে না, বন্ধ হ, বন্ধ হ। তে ইতা করে উতলি যাইন কেনে, আলো কথা মুখো লইলাইন কেনে, ইতা দি একটা নিজর মাথাত মারিয়া দেখছইন নি তাইন? তুই বুঝস না ইটা কিতা? তুই লইলে কেনে অত? চুপ। আমি তো আমারে বাঁচানির লাগি লইছি। চুপ, চুপ, চুপ। চিনো না নি বেটা? চুপ। পারতে নায়, বুঝছস নি? পারতে নায়, ইগে তোর বাপর খাইছলত পাইলিছে। ও, শুনো রে, আমার নানার খাইছলত পাইলিছে না নি? নিজর বাপর খাইছলত পাইছে, অখান কও না কেনে? কেউ কিতা, কুনু নাতিয়ে কিতা তার নানার খাইছলত পায় না, দাদার পায়, তুমি কও চাই। আল্লাহ রে সোনা, ও তো এক মুসবিলাই ফুয়া রে সোনা, আল্লায় দিছলা, বুঝছো নি? না কুনু জাতর অইলা, না কুনু বাটর অইলা, না কুনু খান্তির অইলা, কুনতার নাই। তুমারে নানি আমি কুনদিন নানি একবারে বুকুর উপরে উঠবো যা, একবারে আজান দিমু। জন্ম দিতে সময় কিতা খেয়াল করি দিছলায় না? খালি মাততে বে, খালি মাততে বে, খালি মাততে। আমিও মন্তাজ আলীর ফুয়া। ও গেলাম, দিওজন জামাই, দিওজন বাড়ি থাকো। হ্যাঁ, হ্যাঁ, হ্যাঁ। আজকে যে। আচ্ছা, দেখো নি। এটা দাঁড়া গেছি। এ রে, কুলিলা। কুলিলা। এই। জামাইর বউ দিওজন আজকে বাড়ি থাকো। কুলিলা, এ রে, কুলিলা, দরজা কুলিলা। তাই না, আজকে অনো থাকো, আমি আমার ঘরো থাকমু। তুমারে লইয়া রে বড় বিপদ আছি, যে সেখানো তুমি পেশাব করাত বই যাও, রাস্তাঘাট দেখো না। হায় রে হায়, এই বান্তি। পেশাব করি কেনে জানোস নি? পানি তো খাই না নি, এর লাগি কেনে কেনে মুতা ধরে, চিল্লাইতা, অনো হারাই দো। আজকের দিন যাইবো কিনি মুতাত না উঠবায়? হায় রে হায়, বড় খারাপ পাইলাম। তুই বড় বাদ গো, তুই জানোস না নি? আমি পেশাব করাত বই আনলে, কেউ আমারে মাতাইয়া আনলে, আমার মুত আটকি যায় সর ভাইয়া, আমারে মুতবার দে, চিল্লাইতা। হায় রে হায়, তুমারে লইয়া বিপদ আছি। জলদি উঠো, শেষ অইছে নি তুমার? কি কি দেখবো আর মানুষ যাইবো। এই মানুষ যাইতো কেনে? আমি কিতা চুরি করাম নি লো? ইয়াল্লা, ই কে গুবা আছে না, রাস্তাঘাটে বেবাটর লাগান বেশি, ছি, ছি, ছি। এই বেটা, এই বেবাট কইলে কেনে রে? রাস্তাঘাটে কিতা অইছে? হ্যাঁ? তোর কুনু ক্ষতি করছি আমি? ধুর মিয়া, কম মাতো। আমি অখান কইরাম, রাস্তাত উদার না মাথাত মুতাত বই গেলা, তুমি কেগু? ভাইসাব, আমি মোহাম্মদ কটাই মিয়া, বুঝছইন নি? আমি তো বেবাটি কিতা করলাম? আমি না আধা ছটাক মুতলাম। তো রাস্তাত বই যিতায় নি মিয়া? বাড়ি ঘরে ইতা জরুরত সারিয়া বারইলায় না কেনে? আগেও কইছলাম বইতায় না মুতাত, তখন বেইজ্জত অইরায়। ধুর যা, ইনো বেইজ্জতর কিতা? ভাইসাব, ঘটনা অইছে কি, আমার দাই বেটি নানি, এর লাগি গনে গনে মুতে ধরিলে। জাগা বেজাগা বুঝে না। বুঝছি, তার বাদেও মান সম্মান বজায় রাখিয়া ইতা কাম করতা অইলে আপনারে তো ঠিক চিনরাম না। আসলে কউক্কা চাইন, আপনে যাইতা কই? যাইতাম ভাইসাব ফুড়ির বাড়ি। ও, ফুড়ির দামান্দর নাম কিতা তে? অউ গাঁওত নি ফুড়ির বাড়ি আপনার? যে, এ রে, অউ গাঁওত ফুড়ির বাড়ি। আর ফুড়ির জামাইর নাম অইলো গিয়া মনাই মিয়া। ও আচ্ছা, চিনছি। তাইলে তো আপনে আমার সম্পর্কে বিয়াই লাগইন। ওই নি, তে যাইগি বিয়াই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, যাউক্কা। আল্লাহ, কত জাতর মানুষ আল্লায় দেখাইবা। আমি লামতাম পারমু কি না? জোয়ান ফুয়া এগু ঘরর মাঝে থাকে, আর বুড়া আইয়া হারলে তো খেটখেটির জ্বালায় বইতায় বাপ ফুয়ার। তুমার শান্তি নাই। পড়মু কি মরমু, ইতার লগে লগ আছে নি? না। ফুসকুনি টানি পানি আমার নেওয়া লাগে। ঘুমাই। ইয়াল্লা, আজকে লেট অই গেছে, বাড়িত আইতে। ওলার পেটো ভুকে ধরছে, গিয়া বাচ্চাটা আগে খাওয়া লাগবো। না খাইলে অইতো না। ঘুমাই। মনাই নি বেটা, ও ফুত। ইয়াল্লা, চাচি নি গো, কিতা কররা ইখানো? আরে ফুত, আর কইয়া লাভ নাই। হউ দেখ, নিস্তনি উঠতে উঠতে আমার জান ইয়াল্লা, পারবায় নি বেটি, ইগুলো ইয়াইতা। পারমু রে ফুত, পারমু, তুমি বাদ দিলে, বাদ দিলে, বাদ দিলে, বাদ দিলে। ইয়াল্লা, ইয়াল্লা, দেখো চাইন, দেখো চাইন। তুমার আফজল উফজল কই? তুমি কেনে বারইলা? দেখো চাইন গো মাই, অখন ইতা লইয়া। কইয়া লাভ নাই রে ফুত। অনো উবা রে ফুত, উবা, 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 বাবা, উবা। দরকার নি গো কিচ্ছু? একটা দরকার আছে। এ, কিতা গো মাই দরকার? কও চাইন খুলাসা করিয়া। ও ফুত, একটা কথা কইতাম আছলাম তুমারে চাইছি। তুমি মনে হয় রাইত ঘরো থাকো না। না গো মাই, রাইত তো আমি বাড়িত থাকি না, ঘরো থাকি না, বুঝছো নি? আগে তো সিএনজি চালাইতাম, তো বাড়িত থাকতাম। অখন গো মাই সিএনজির রুজি রোজগার নাই, বুঝছো নি? গ্যাসও মিলে না সব সময়। গ্যাসও যদি আনাত যাই, তাইলে দুনিয়ার লাইন থাকে। অতার লাগি বাজারো ফসল চাই, বুঝছো নি? দিলাইছইন বাজার চৌকিদারির দায়িত্ব। অউ বাজারো চৌকিদারি করি, বাড়িত বউ একলা থাকে গো মাই। আরে বাবা ফুত, তুমি বাজারো চৌকিদারি করো, বউ খাবানির লাগি। আর তুমার বউয়ে রাইত। কিতা কইলায় গো চাচি, আমার বউয়ে রাইত? কিতা কইয়া আটকি গেলা বেটারি? কও চাইন বেটি, কিতা অইছে গো, ঘটনা কিতা? না রে ফুত, আমার কথা হুনো। আমি তো চাই না বেটা কেউর বদনাম বদনাম গাইতাম। ইতার অভ্যাসও আমার আচ্ছা, নাই। কও তে। তুমার বউয়ে প্রতিদিন রাইত মতই যে। মতই কিতা করছে চাচিজি? মতই কিতা আমার ঘরো চুরি টুরি থামাইছে নি গো, দেখছো নি? চুরি থামাইছে না। কাইল রাইত চাচি বারইছি, গরুরে গুড়া খাবাইতাম। আখতা দেখি টিভি টিভি কে আটে। আমি কই, "কে আটে দেখি দে চাইন উবাইয়া।" দেখি মতই। আলগস করি গিয়া হামাই গেল ঘরো। দুয়াই ডাকাতি, পরে, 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 চাচিজি, কিতা কইরা বাদে কও চাইন, কিতা অইলো ঘটনা? তো আর কিতা বেটা? আস্তে আস্তে গেলাম চাচি তুমার ঘরর কান্দাত। গিয়া দরজাত কান আগাইয়া দেখি, ইয়াল্লা, ইখান কইতে রে বাবা, আমার শরম লাগের। ছি, ছি, ছি। চাচিজি, ইতা কিতা মাতরায় গো? তে তো দেখরা আমার সারা ডাইল মুরহি, আমার ডাকাতি করিলার। ওগো, তুমি যা কইরায় হাছা কইরায় তো? আরে বাবা, এখান কথা যে তুমি মাতো। চাচিরে দেখছো নি কুনুদিন মিছা মাত মাততে? মিছা মাতর কুন্তাউ নাই। খালি কাইলকে রাইত দেখছি নি, প্রায় সময়উ আমি দেখি মতই আলগোস করি টিপি টিপি আয়। তুই যখন আইবে, ফুনাইয়া আইলে কিতা আমি লাগা ঘরো আছি? না, আলগোস করি হামায়, আলগোস করি বারয়। বারয় কুন সময় দেখাও যায় না। চাচিজি রে গো, চাচিজি তো দেখরাম সপ্তাহ শেষ, মনাইর মান সম্মান শেষ। জানে তো কর মনাইর মগজ করিলছে গরম, কেগুরে বাড়ি যাই করতাম নরম, পাইল তো পাবলিকর গেছে শরম। ও চাচি, তুমি কও চাইন গো মাই, অখন কিতা করতাম আমি? আমার কথাটা অখন হুনো, মন দি হুনো। চিল্লাইলে মানষে হুনবো। অয়, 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 চিল্লাইলাম না, কও চাইন। এক কাম করো, বালা বংশর ফুড়ি এগু আনো, আর ইগুরে ছাড়ি দেও। ময়মুরব্বি একটা কথা কইছইন নারি, সতী নারীর পতি যেমন মসজিদের ইতুরা, অসৎ নারীর পতি যেমন ভাঙ্গা নায়ের গুড়া। ওই গো মাই গো, মাই গো, হাছা কথা কইছে, ই ফুড়ি দিয়া আর অইতো না, ই ফুড়ি আমি ছাড়ি দিমু। আমি তো কই প্রতিটা দিন আমি যাই বাজারো, গিয়া চকিদারি করি। 10টা বাদে আমারে তাই উঠিয়া কয়, "আর কল দিও না, আমি ঘুমাই থাকি।" আর তে তো দেখা যায় 10টা বাদে অগু আইয়া হামায় আর তাই ফোন বন্ধ করিয়া প্রায় দিন ঘুমাই যাই। আর আমারে উঠিয়া কয়, "কারেন্ট নাই, চার্জ নাই", অত অতা বকর তো করছে। কার লাগি অততা করলাম গো চাচিজি, কার কাছে গিয়া দুখ কইতাম? অউ গেলা আসল জাগাত, কারণ তুমার দুঃখ বুঝার মতো যদি বাইচ্চা কাইচ্চা কতগু বেটির অইতো, ওই, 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 ওই। তাইলে বেটিয়ে বুঝতো, ই সংসারটা বুঝতো। ওই গো মাই গো, মাই গো, মাই গো, তাই তো অখন বুঝতো আছিল, তাই তো আকল জ্ঞান দেখতো আছিল নে। আস্তাটা দিন আমার জামাইয়ে কত কষ্ট করে, এর মাঝে রাইত গিয়া বাজার চকিদারি করে, রাইত ঘুমায় না, আমারে খাবাইতো করি। আর আমি যে আমার জামাইর যে হক যে খিয়ানত কররাম, আমানত যে খিয়ানত কররাম, ইটা তো ঠিক নায়। অতার লাগি তো কই বেটা চাইছে, অগুরে ছাড়ো, ছাড়িয়া বালা ঘরর ফুড়ি এগু আনো, বাইচ্চা কাইচ্চাও পাইবায়, সংসারও তুমার একবারে সুখে ভরপুর থাকবো। ও চাচিজি, যা করে আল্লাহ, এই মুহূর্তে অখন বাড়িত যাই, বুঝছো নি? যেহেতু অতখান করিবা লাগছে, তাই আমি বাড়িত নাই, বুঝছো নি? আইজকে গিয়াউ মারিয়া ধরিয়া বাড়ি থাকি বার করবো। তার সবটিনরে আনমু খবর দিয়া, আনিয়া আমি এই মুহূর্তে গিয়া তাইরে তালাক দিমু। আর পারতাম না ইগুরে লইয়া সংসার করতাম। আমার লগে লাগছো না নি? এবলা বুঝো, ঠেলা কারে কয়। আর থাকতায় নি, খাইতায় নি আরামে? না, আরামে খাইতায় না। অখন বুঝবায় দুনিয়ায় কারে কয়। আমি যা গাই হাছা খানো গাই, আমি কেউর বদনাম গাই না, ই অভ্যাস আমার নাই। আইলাই তো ফুড়ির বাড়ি, ফুড়িরে ডাক তো। ও সুমনা, সুমনা, ইয়া আল্লাহ, আব্বা আম্মা দেখি, তুমি তো ভালা আছো নি? ও, ভালা আছি। কোন সময় আইলা আব্বা? ও তো, তুমি ভালা নি? ওই আব্বা, আমিও আলহামদুলিল্লাহ ভালা আছি। এ বেটি, দামান ঘরো নি? না আম্মা, কালকে রাইত যে তাইন বারইয়া গেছইন, এখনো আইছইন না। ইয়াল্লা, ইয়াল্লা, ই কিতা কস বেটি? ফোন টোন দিয়া খবর ল, বেটা গেল কই? তাইন কুনানো গেছইন না বা? তে নু বেটি কস, বেটা বারইয়া গেছইন রাইত, এখনো আইছইন না। আম্মা, তাইন নু বাজারো চকিদারি করইন, রাইত হনো থাকইন, আর সকালে বাড়িত আইন। ও আচ্ছা, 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 আচ্ছা। তো দামান্দে কিতা সিএনজি চালানি বাদ দিলাইছইন নি? ওই আব্বা, তাইন গাড়ি চালানি বাদ দিলাইছইন। মানুষর গেছ থাকি গাড়ি আইন্না দুই পয়সা রুজি করা যায় না। কেনে বেটি রুজি করা যাইতো না? দুনিয়ার মানষে সিএনজি চালাইয়া দেখিনু সুন্দর বালা মতে চলরা। এখন রুজি নাই গো মাই, আর গাড়ি তো গ্যাস ছাড়া চলতো না। গ্যাস লওয়াত গেলে একদিন লাগি যায়। ও দেখছি গো মাই, অখন সিএনজি পাম্পো নায় নি, যে লম্বা লাইন থাকে গাড়ির। আচ্ছা আব্বা, ঘরো আও, ঘরো বইয়া মাতবায় নে। ওই, আম্মা, ঘরো আও। ইয়াল্লা। বেটার লগে দরকার আছে। আচ্ছা রে। বাবা, আর বাবা মারতাম না। বাবা মারতাম না, বাবা মারতাম না। আর বাবা মারতাম না। বাবা মারতাম না। ও ভাই, ও ভাই, খুলি গেছে, খুলি গেছে। কিতা খুলি গেছে রে, খুলি গেছে, ফার খুলি গেছে। ফার খুলি গেছে? ফার খুলি গেছে। আরে বাবা, আমরা কই? এই, তুই জানোস না, মন্তাজ আলী এক কথার মানুষ। লঙ্গির ফেস আগে খুলি যিবো, অইলে গিট্টু দিতাম না। আগে ক, আগে ক, তুই কেনে বাগা মারলে খাম, আমার অখান বুঝা। ইয়াল্লা, সকাল থাকি নানি, আমার অনর মাঝে খালি মুড়ামুড়ি, মুড়ামুড়ি করইন নানি। ও গেছি না, গেছি না, বাগা মারি আইছি। ই, বাগা মারি আইছে তে, বালিগর ফুয়া। যখন তুই তোর পেটো মুড়া মারছে, তে খেলাত গেলে কেনে বন্ধু, আমার অখান বালা লাগে। ইয়াল্লা, আমি ইচ্ছা করি গেছি না তো, তারা আইছিল, আইয়া আমারে লইয়া গেছে গি। কিতা? ও তো তারা নাই, মে আর ও জয়, সাইদা আইয়া লইয়া গেছে গি। আমি ইচ্ছা করি গেছি না। তোর বাফাইন্তর লগে তুই খেলাত যাইবে, তোর বাফাইন্তর লগে খেলাত যাইবে, অইলে কুনু কাম করতে নায়। তোরে কিতা করতাম, আমারে বালা টিকে কথা, তোরে মারতে মারতে আমার আত উখরাই গেছে, বুঝছস নি? এখন যদি নানি আত এক্সরে করাই, খালি তোর মারির দাগ মিলবো, আর কুনতা মিলতো নায়, কেন জানো? তো আর মারিও না, আমি যেতাও করি না কেনে, যেতাও শয়তানি করি না নে, আর মারিও না, মারা লাগতো না। তোরে আর মারতাম নায়, মারতে মারতে কইরাম না নি, আমি খেরা অই গেছি, একবার আতে উতে খেরা আইছে। তোরে পয়লা ওয়েল্ডিংর কামো দিলাম, হা, অখানো তুই দামা চামা করলে গেলে না, তো কিতা করলাম? বাদে দিলাম রাজমিস্ত্রির কামো, কইতে কাম খানি যেহেতু লেখাপড়া কুনতা কররে না, বুঝছস নি? এর বাদে দিলাম তোরে অখন সিএনজির ওয়ার্কশপ, অখানো লাগাইছস দামা চামা। এবলা কছাইন তোরে নানি, আমি কিতা যে করতাম, বেটায় আমারে টেলিফোন দিয়া যেতা মনে চায় নান্দি বিন্দি মাতের। তোরে কামো নিতো না আছিল, কয় আরুয়া জারুয়া ফুয়াইতা অইতো নায়, আমি পাও আতো ধরিয়া দিছি। হে বেটা মানুষ আরকজন তৈয়া তোরে নিছে, উঙ্গা গুলা। ও বাবা, তুমারে আমি এখান কথা কই না, আমার কথাখান রাখিলাও। অউ যে তুমি আমারে ওয়ার্কশপো দিছো না নি, উস্তাদে না নি, আস্তা দিন খালি চা বয়, খালি চা বয়, আর অউ যে চাক্কার ভিতরে পুরানা কালা গিরিস আছে না নি, অতা ফুটায় আমার মুখো করে ভরি যায়, ঘিন করে ইতা মুখা চাইলে। এরে, অউ রাস্তার মুখ না নি, সাত জাফর টেইলার আছে না নি, অনো আমারে ভর্তি করি দিলাও, আমি আস্তা দিন অনো তারার বেটিন্তর লগে গফ করমু না নি, যত বেটিন্তে টেইলারি করইন রে সোনা, আর চা বওয়ানির কথা কইলে না নি, আমি দরবার লাগাই দিমু। তারার লগে গফ করি করি টেইলারি হিকিলাইমু। ওই, ওই, তুমারে টেইলারির কামো দিতাম মিয়া, মেশিনর হেমে থাকি হেমে সিলাই করিয়া পয়লা উইচ উইচ ভাঙ্গিলিবায়, বাদে ফুরিন লইয়া ভাগিয়া যাইতায় গি, তুমার ইতা অইতো না। তুমি কুনু কামর না, বেকামা বস্তু, তুমি বেকামা বস্তু আমার। তে আর আমি যাইরাম, এন্ডা মুখে কইছে আমি খেলা যাইতাম। খেলা যাইতে কি? এন্ডা মুখে কি? ওয়ালা, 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 ওয়ালা। ও মাই গড, মাই গড, মাই গড। আরে ভালা দিছে গুলামর বাবা, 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 কানো যাইতে? ইখানে মাররা রে বাবা। আমার ফুয়া মাররা, আমার ফুয়া মাররা, মারো। তুমার ফুয়ারে কই মাররা, আরো কারে মাররা? দূর বেটা, ইতা কিতা মাররা? আমার ফুয়া মাররাম, আমার ফুয়া মাররাম, আমার কাগজে পত্রে আমার ফুয়া অরিজিনাল, ইতা কিতা মাতছো? আরে বাবা, হুনো, আমারে বুঝাই না। আউয়ারে আউয়া দি বুঝানি যায় না, বুঝছো নি? এই তুমার ফুয়া নায়, আরো কার ফুয়ারে মাররায়? দূর, ইগু কি গুরা, তুই কার ফুয়া রে? আমি নি? আমি অইলাম গিয়া, আমি তো আমার বাবার ফুয়া, আমার বাবার নাম সুরকুম আলী। ও মুরব্বি, কইলা নু তুমার ফুয়া, এখন তার বাবার নাম অইলো সুরকুম আলী, বুঝছো নি? না বেটা, আমার ফুয়া আফজল বে, ও বেটা, বাপ বদলাইলো নি, তা কিতা করে বে? বদলাইমু না নি তে, বদলাইমু না তে কিতা করমু? তুমি যে আমারে রাস্তাঘাটে কুত্তা বিলাইর লাখান ফালাইয়া মাররায়, আমি তুমারে বদলাইতাম না তে কিতা করতাম? আমি তোরে শাসন করাত গিয়া যদি ইগু বাবার মাইর অই যায় না নি, তে তুমারে বাবায় আর মারতাম না, আর তুমিও বাপ বদলানি লাগতো না, আইও বাড়ি কানো, আইও রে, বুঝছো? ও কাকু, হুনো আমার কথা। বাইচ্চা কাইচ্চাইন্তর লগে ইলা ব্যবহার করইন না, আর মারামারি করিও না, বুঝাইও, বুঝাইলে বুঝবো ভাই, তো বাক্কা বড় ফুয়া অই গেছে, বুঝো না কেনে কেন তুমি মুরব্বি অইয়া? আরে মতই ভাই, তান বয়স অইছে ঠিক আছে, কিন্তু অইলে বুদ্ধি অইছে না তান। আচ্ছা রে বাবা, তুমি কই যাইতায় যাও, আচ্ছা, হুনো, হুনো, তারে মাইরো না রে বা, বুঝাইও, বাইচ্চা না নি, এখনো বাইচ্চা বা। বুঝাইতে বুঝাইতে বেঙ্গাল বেটা, এখনো গাড়িত পড়ছে না। এই না রে, মুখ লইয়া খালি দৌড়ায়। না, পারে না, তুমি ইতা কইও না, পারে না। মারতাম না, মারতাম না। তো আমার সামনে তারে কুদাইরা, পারে না, পারে না, যাও, যাও, লইয়া যাও। আরে মারলে তোমারে কই। আচ্ছা, যাও, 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 বুঝাইয়া লইয়া চালাও বা, বাইচ্চা কাইচ্চারে বুঝাইয়া চালাইতে। ওরা ফর ফুরিয়া শুধু মারি ফালাই। এই সুমেনা, সুমেনা, ও বাবা রে, সাই। ওরা ফর বাচ্চা। কিতা অইছে? ইলা বাড়িত চিল্লাইরায় কেনে? চিল্লাইরাম কেনে তুই জানোস না? তুই জানোস না চিল্লাইরাম কেনে? এই, এই করা ফর ফুরি, আমি তো রাইত বাড়িত থাকি না, বাজার চকিদারি করি, হি? আর তুই আস্তা রাইত মতইরে লইয়া আমার ঘরো কিল্লা দেস না নি? নাউজুবিল্লাহ। এরে, ইতা কিতা মাতরায় তুমি? কিতা মাততাম গো আবার? আমি কিতা আন্দু মাতরাম নি, হে? তুই আমার ঘরো মানুষ আরাত গত্তি গত্তি মানুষে আমারে কর। মানুষে যদি ইতা না দেখে আমারে কেউ কইবো নি ইতা? এরে হুনো, আমার উপরে আন্দু বদনাম তুলিও না, কইয়া দিলাম। এই চুপ থাক, চুপ থাক, আর একটা কথা কইবে না, আইজকু তোরে আমি মার্ডার করি ফালাই দিমু, বুঝছস নি? আমি অত কষ্ট করি তোরে খাওয়াই, আর তুই বেটাইন লইয়া আমার ঘরো রাইত কিল্লা দেস, বেটাইনর লগে প্রেম করস। ছি, ছি, ছি। এই, তোরে তো বড় বালা মনো করতাম বে, বড় বালা মনো করতাম। তুই যে আমার কলজাত যে ফুকর কুদবে, ইখান জীবনেও কল্পনা করছি না, করা ফর ফুরি। এরে হুনো, আন্দু পাগলামি করিও না। আম্মা আব্বা সকালেও আইছইন, তারা ঘরো, তারা হুনরা ইতা। ওই নি, তে তো বড় বালা অইছে, তোর মা বাপরে ডাক দে, তারা হুনিয়া যাউক ইতা কাহিনী। কিতা বেটা? তোমার বাদ অইছো। ও, কিতা অইছে রে বাবা, হ্যাঁ? কুনু সমস্যা নি? তুমারে আর কিতা কইতাম রে বাবা, চরিত্রহীন ফুড়ি এগু গছাইছো আমার গেছে। ইতা কিতা কও বেটা, আমার ফুড়িয়ে কিতা করছে? তে হুনো গো মাই, আমি থাকি না রাইত ঘরো, আর তুমার ফুড়িয়েও সুযোগে নানি, গাঁওর বেটাইন আনিয়া হারায় আমার ঘরো। বাবা রে পুত, এরে হুনো, আমি গ্যারান্টি দিয়া কইতাম পারমু না নি, আমার ফুড়ি ইলা নায়। ওই নি বা, তাইলে আইজকু প্রমাণ করিলিমু, আমি আইরাম মতইরে লইয়া। হ্যাঁ? ও বেটি, কিতা ঘটনা গো মাই? এছাড়া বাবারে খোঁজাই শুনি। আব্বা, বিশ্বাস করো, ইলা কুনু কিচ্ছু আমি করছি না। এ বেটি, তুই যদি কিচ্ছু করস না, তে বেটা কেনে আইয়া বাড়িত ইলা উছলিলা? কে গো মাই তানরে কান মন্ত্র দিছে, আর তাইন মানুষর কথা হুনলে ফাল মারইন। এরে, এখন কিতা করতায়? কিতা আর করতাম? বেটা তো গেছে কিগুরে আনতো। দেখি লইয়াও, দেখি সেদিকে কিতা কর। হ্যাঁ? ও বইলাম। খুশি করো নি গো? ও খুশি। হ্যাঁ গো রে। আগো। রমজান আলী নি? ওই গো। ভালা আছো নি? ভালা আছি গো, কিতা কররায়? তোমার আম্মা কিতা করইন? তোমার আব্বা ভালা নি? ও, ভালা আছইন গো, ভালা আছইন। ইয়া, রমজান আলী ভাই ভালা আছো নি? ওরে ভাই, ভালা আছি, আলহামদুলিল্লাহ। আইজা, আজকে কিতা মতলবে আইছো আমারে কও চাইন, দিনকে যেন আইলা, জুঙ্গা থাকি মুরগর ডিম লইয়া গেলা কি চুরি করিয়া। এ বন্ধ করছইন, ফুফু দেখছো নি গো? আইতেউ তোমার ফুয়ায় অপমান করা শুরু করছে। জুঙ্গা তনে ডিম আমি নিছি নি, না তুই নিছত? তুই মনে হয় নিয়া কেনো বেচিছত? ইয়া, আমার অইছে রে ফুত, বন্ধ। আচ্ছা বেটা ফুত, কিতা লাগি আইছো, দরকার নি? কিতা মাতো যে গো ফুফু যে? আমি কিতা খালি দরকারে আইনি? তোমার লাগি জানে টান দিছে, অউ আইছি দেখা। আরে, জানে টান মারছে আইছইন, জানে টান মারছে না, পকেট খালি অইছে, অউ আইছো। বনো রে ফুত, তোর লাগি একবারেও আর বালা যায় না আমার দিনটা। তুমারে গো ফুফুজি কইলাম, 2-3 দিনর লাগি আমরার বাড়িত আও। তো অতা বাপে ফুয়ায় হেদায়ত পাইলা অনে। ইয়াল্লা, ইয়াল্লা, দেখো, দেখো, বাট্টির বাট্টি কিলান মাতের আমার সামনে উবাইয়া। এই, আমি খালি বাট্টি নি, তুই তো বাট্টি নি। এই, আমি তো তাকে বহুত লম্বা আছে, ওই দেখো, বহুত লম্বা আছে, ওই দেখো। অইছে রে বা, আর না। আয় রে ফুত, আয়, ঘরো আয়, আয়। কেন বাউ, কারে করে লইয়া যাইতায়? কিতার লাগি আইছো, অখান আগে বুঝিলাও। ও হুজি, আমি আর ঘরো যাইরাম না। তুমার ফুয়ায় না নিজে অপমান করের, ই ঘরো যাওয়ার মুখ রইছে না গো মাইয়া। ও বাবা, ইগুর কথায় মন ধরিস না, ইগু বেবুঝ, বুঝে নি তোর ভাইয়ে। ইয়াল্লা মাইজি, তুমি অউ কিতা কইলা? আমি বেবুঝদার না নি? কত বড় দামড়া মারা ফুয়া, খালি বিয়া খান করাইয়া দেখো। বুঝদার নি না বেবুঝদার আমি। হুনছো নি ফুফুজি, তুমার বেবুঝদার ফুয়ার মাত হুনছো নি? শরমর পুরা মাথা খাইলিছে। ও রমজান আলী, তুই বুঝস না নি? পাগলরে মানষে মাতায় নি, দুই পয়সা দিয়া বিদায় করি দেয়। কিতা কইলে মাইজি? পাগলরে টেকা দিয়া বিদায় করাইতলাম না নি? তে তুমার ভাই পুতরে কও আমারে, তুমি কইছো না 2 টেকা, 1 টেকা আছে নি পকেটো? আমারে পাগলরে বিদায় করতো টেকা দিয়া। যাও। আমি তুমার ফুয়া না আজকে থাকি। না, আজকে থাকি আমি তুমার ফুয়া না, আমি আমার বাবার ফুয়া। আমার ফুয়া স্বীকার করতে পারতায় না। যাইরাম গিয়া। ও দেখছত নি, ও দেখছত নি, তুই পাগলামি। এবলা বুঝ রে ফুত। আয়, আয়, ঘরো আয়, ঘরো আয়, আচ্ছা, খাইয়া যাই, আয়, আয়। ও দেখরাম আমার 300 টেকা পলাই। ফুজি গো, আমি আর ঘরো যাওয়া লাগতো না। আমি যাইরাম গি আমার 300 টেকা লইয়া। ও ভাইসাব, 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 বেড়াছেড়া করিও না, ইজ্জত হারাইও না, আকলস, আকলস, ভাইয়া, ভাইয়া, ভাইয়া। এ মুরু, কি গো বে, টলা নি? ওগুলা কোনটা ইয়াদ কর? ইয়াল্লা, রমজান আলী ভাই, ইয়া। কেন দরজা খুলো? ইয়া, ও মাইজি, তুমার ভাই পুতে মুরুক নিয়া কিতা করে মুরুক লাগিয়া আইছে, তুমার। ইয়া। এটা তো ইয়াদ রাখি কইছি। রমজান আলী, চলো না, চলো না। ইয়া। ফুজিরে কইছ নি, 300 টেকা লাগি আইছলাম। টেকা পাইছি না, মুরুক লইয়া গেছি। চুরর চুর কুনানোর, মাইজি তো বিচার করতো না দেখো নি। চুরর চুর। ও মাইজি, মাইজি কবে তো দরজা লাগাই দিছি, খুলি না কইছি। আরে তোর আমি কোথায় নি? মুরুক একটা লইয়া দিলাম, আও গাড়িত লাগি। 300 টেকা অইবা নি? অইবা, আশা করি। 300 টেকার মাল আছে। বেচিলিতে পারলে 300 টেকা নগদ। এরে গো, তুমি যে ইনো জিম খাইয়া পড়লায়, ঘরো দিয়া চা এক ফুটা খাও। না, এখনো সুরাহা না অইলে ই বেটার ঘরো আমি কুন্তা খাইতাম না, কইলাম। আব্বা, তুমি কিন্তু জানো, তাইন না বুঝিয়া ফালাইন। আরে বাবা, ঘরো আও। না বেটি, ঘরো আর যাইতাম না। বেটা যখন হেগুরে আনাত গেছে, দেখি লইয়া আউক। হে, আমার ফুড়ির উপরে কত বড় বদনাম তুলছে। বেটায় তুলছে না, বেটারে কিগিয়ে কইছে, আর অউ কারণে আইয়া বেটা ফালাইয়া গেছে। ওই আম্মা, আইজকাল কেউ কেউর বালা চায় না, সবাই খালি লাগাইয়া দে। তে মানুষে কইলো করি কিতা অইলো বেটি? আসামি সাথে যাচাই করতাম না নি? তুমি অউ বেটার কথা হুনছো, বেটার রোগ আছে তেরা তুমি জানো না নি? ওই গো আম্মা, আমি যে কি সুখে সংসার কররাম, ইখান আমি বুঝরাম। আজকে যুদি আমরা না থাকতাম, তে বেটা তো আমার ফুড়ি মারিলো নে। আমার কথা হুনো, বেটা আইয়া হারলে না নি, জিকার করিও, কে বা কারে ইতা করলো। ও কে বা কারে ইতা করলো, জিকাইবার লাগি তো বই রইছি। আইজ আউক, বুঝছো নি? হাছা মিছা যাচাই করতাম। আরে ভাই, আমি তো কইলাম, বইনর বাড়ি গেছলাম গি। বুঝছো নি? তুমার কামো আইতাম পারছি না রে ভাই। ও আইমু, বাড়িত আইছি, বুঝছো নি? আরে ভাই, ভাই যে জাগাত আছি, বইনরে দেখতাম অইবো না নি? হ্যাঁ? আচ্ছা, রাখি ভাই। এই, রমজান, এই। মুরুগ কই পাইলে বে? মুরুগ কই পাইলাম মানে? হ্যাঁ। মুরুগরে লইয়া যাইরাম বা বাজার দেখানিত বা। ও রমজান আলী, বাজার দেখানিত লইয়া যাইতে, হ্যাঁ? আচ্ছা, বুঝলাম না রে। বুঝাইয়া কও চাই একটু। বুঝরায় না নি? না। ওগু বেচাত লইয়া যাইরাম। আচ্ছা। লইতায় নি তুমি? অয়, অয়। দাম কত? দাম নি? হ্যাঁ। একদম 300। 300 টেকা কিতা কস বে? ইগুর ওজন কতখান অইবো কও চাই আমারে? ওজন? ওজন মিনিমাম 3 কেজি অইবো বা। মানে অখান কইরাম, ফার্মর মুরুগ যুদি 3 কেজি অয় না নি, ইগুত ধরতায় পারো 3 কেজির ক্যালসিয়াম অইবো বা। না বা রমজান আলী, কথা অবশ্য খারাপ কইছো না। দেশি মুরুগ ক্যালসিয়াম আছে। এক কাম করো বা, কমাই সমাই দিলাও বা, 250 টেকা দিমু নে। দেও, বাইরে। বাইরে বা, 250 উড়াইশো অইতো নায়। একদম 300। যুদি 300 অয় তে নিতায় কি তুমি? ও আচ্ছা, আচ্ছা, বুঝছি। আমি রে ভাই সহজ সরল মানুষ, আমি এক দাম বুঝি, দুই দাম বুঝি না। তোরা মজা লইলাই। ও মতই ভাই, হ্যাঁ? কিতা চিন্তা কররায়? চিন্তা করাম, অখানো কিতা দিতে না নি আমারে? কইলাম তো একদম 300। এক কাম কর, তুই 350 পাইছস, দিলা বাইরে। 350? অয়। না রে ভাই, একবারে 300 টেকা দিবা। ও আল্লাহ মালিক, এক কাজ কর, যা 400 দিমু নে তোরে, যা, দিলা। ও মতই ভাই, হ্যাঁ? কিতা ফেচ লাগাই দিরায় রে বা? আমারে 300 টেকা দিলাও। এই বুড়বকের বুড়বক, ইনো কুনু ফেচুচ নাই বে। কইলাম তোরে 100 টেকা দিমু বাড়াইয়া, 400 টেকা, বুঝত না কেনে ইটা? ও মতই ভাই, আমি অত সিধা উদা নায় রে বা ভাই। তুমি কইরায় না নি 100 বাড়াইয়া দিবায়, 400 দিবায়। আমার 400 লাগতো নায় রে ভাই, 300 যুদি দেও, তে নেও গি। দেখো চাই বা সোনা, ই পাগল ইগুরে কিলা বুঝাইতাম, হ্যাঁ? ছি রে বা মতই ভাই, তুমার গেছে মুরুগ বেচা অইতো নায়। তুমি বউত বড় কামলা, তুমি চাইরায় আমারে ঠগিলিতায় না নি? ও, ঠগা নায় বে, এই তো বেকুবের বেকুব রে। বড় মারাত্মক বেকুব, বালা জিনিস বুঝে না, বালা জিনিস বুঝে না, বালা কথা বলে। এ মতই, হ্যাঁ? অনো খাড়া থাক, তোরে আমি তুকাইয়ার। কিতার লাগি? এই, কিতার? তোরে তো বড় মায়া করতাম, বড় বিশ্বাস করতাম। তোরে আমার বাড়িত আমি দুই একদিন দিছলাম। অয়। আমি তো জানি না তুই যে ইজাত আমার ডাকাতি করবে। আমারে কিতা কইতে এটা বুঝাইয়া ক রে বা, কিতা আছিলা? এই, তুই অখনো বুঝে আন। তুই অখনো বুঝে আন। তুই জানোস আমি প্রতিটা দিন রাইত বাড়িত থাকি না, আমি বাজার চকিদারি করি। অয়, অয়। বাজার ফর দেই। এর বাদে তুই আমার ঘরো গিয়া প্রতিদিন রাইত কিতা করস আমার বউর লগে? কিতা রে? হ্যাঁ? তোরে তো বড় বিশ্বাস করতাম। অখন কিতা? ক তোরে আমি অখন কিতা করতাম? মনাই, হুন আমার কথা। আন্তাজে আমার উপরে মিছা বদনামটা তুলিস না, না করলাম তোর বউরে দিয়া। তোর বউ খুব বালা বিচারি, বুঝছত নি? আমিও বালা। বেকার আমারে নষ্ট করিস না, মানষর সমাজর চউখো খারাপ করিস না রে বা, আমারে না করলাম তোরে। মতই হুন, ফাতলা মারিস না, ফাতলা মারিস না। বউত দিন পরে তুই ধরা খাইছস, বুঝছস নি? আজকে নানি আমি নানি আমার বউরে ছাড়মু এবং তোর লগে বিয়া দিমু। আমি এই মুহূর্তে তোরে লইয়া যাইমু আমার বাড়িত। আর এর মাঝে অইছে গিয়া খুব বালা একটা কথা তোরে হুনাইলাই, বুঝছস নি? আমার হউর হরিও বাড়িত আছইন, আইও চল। এই মনাই, হুন, তোর হউর আর হরির সামনে নি আমারে নষ্টটা করিস না, না করলাম। মতই হুন রে বা, আমি তোরে নষ্ট কররাম না, বুঝছস নি? তুই নিজে নষ্ট অই রে বে। এই, তোরে বড় বিশ্বাস করতাম রে মতই রে, তুই যে আমার কলজাত ফুক করি দিবে, আমি জীবনে কল্পনা করতাম পারছি না, বুঝছো? মনাই হুন, তোর কলজাত আমি ফুকুর টুকুর কুন্তা দিস না। কে কিতা কইছে কিবা, তোর কান মন্ত্র দিছে কে, আর আইয়া আমার উপরে বেকার বিগড়ি রে। এ রে, বেকার না, বেকার না, আন্দু কুনু মানষে মাতিতো নায়। মানষরে কিতা আমি মনাইয়ে খাওয়াই রাখছি নি, আন্দু মাতিতো, আন্দু মাতিতো। তুই নিশ্চিত কুনু কাম করছস, ওটার লাগি আমার বউয়ে তো, আমি যে চকিদারি করি বাজারো, তাই আমারে আর রাইত কলু দে না, উঠিয়া কয় আমি আগান আগান ঘুমাই যাই 10টার ভিতরে। আর তুই গিয়া 10টার ভিতরে হামাই যাস, আর বাদে ফেমলিলা চলে আমার ঘরো। মনাই হুন রে বা, আল্লার গজব পড়বো। এ চুপ, আল্লা, আল্লা ইখানো আনিস না, আল্লা আনিস না, তুই নিজে দুষ করবে, আর আল্লা ডাকিবে না নি? এই বেটা, এই তোর কত বালা বউ, তোর বউর প্রতি তোর বিশ্বাস নাই কেনে? আমি বুঝলাম না। এই বউরে বিশ্বাস করতাম, বিশ্বাস করছি গতিকে আজকে ধুকা খাইছি, বুঝছস? তুই বউরে বিশ্বাস করছি গতিকে আজকে ধুকা খাইছি, বুঝছস? আর তুই একটা হারামি বেটা, তুই আর বন্ধু না আমার কলঙ্ক। তুই বন্ধ কর, বন্ধ কর, চুপ বেটা। বন্ধ কর। তোর লাগি তোর বউ নষ্ট অইবো, তোর ঘর নষ্ট অইবো। তুই নষ্ট করছস আমার বউরে। দেখলা নি কিলা চিল্লাচিল্লি করে রে বা, হ্যাঁ? এ বাবানি, মাত বন্ধ করিলা, বুঝছস নি? পীর সাব সাজিস না, না করলাম, বুঝছস নি? মনাইর মগজ করিস না গরম, বাড়িয়া করমু নরম। ফাইলবে পাবলিকর গেছে মতই তুই শরমে রে হুন। অখনো সময় আছে, বালা বালা আমার লগে আইও। বালা বালা আমার লগে আইও, আর নাইলে কিতা যে করমু রে মতই নিজে জানি না, যা করে আল্লায়। হুন মনাই, আমি তোর লগে অই যাইতাম পারতাম না। বাইরে কিতা ঝামেলা অইছে তুই তোর বুঝ, আমি নাই তোর লগে। তুই যা, হর। কিতা রে, তুই যাইতে নায়, না নি? তাইলে তো তুই দুষ করছস, তুই দুষ করছস বিধায় তুই কইরে যাইতে নায়। তুই যদি দুষ করতে না, তাইলে বড় মুখ লইয়া, বড় বুক লইয়া তুই গেলে অনে আমার লগে, বুঝছস? আমি দুষি যাইতাম না। অয়? আট, আট। যাইবে তো? যাইমু, আট, আট, আট। কিন্তু একটা জিনিস মনো রাখিলা, যদি ইলা, আমি তো ইখানো যাইমু গিয়া আমার বউ ছাড়মু, বুঝছস? আমার বউ ছাড়মু এবং বেটা পারে না বে, তবা করবো। তোর আর কুনু তবা নাই, এ ভাই, আমার মানুষ না বেটা, এই, তুই তো মানুষ না বে। ও কিতা কস গো মাই? তোর লগে মাইর কইরা বেটা তোরে ছাড়ি দিত কর। অইছে গো মাই, ফোনটা রাখ, রাখ রে পুত, আমি আইরাম তোর বাপরে লইয়া। আল্লাহ, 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 কে গো ফোন দিছে, কিতা অইছে? কিতা অইতো আর? দামান্দে ফুরির লগে মাইর কইরা, কইরা ফুরিরে ছাড়ি দিতা। ইয়াল্লা, ইতা কিতা কস বে, সরকাতুন্নেসা সাবানা, কিতা অইছে আমার ফুরির? ও মাইজি, আমি একটা জিনিস বুঝরাম না, দুলাভাইয়ে কিতার লাগি আফামনির লগে মাইর করি অখন কইরা ছাড়ি দিতা? ইখান তো রে পুত মাই না গেলে বুঝতাম নায়, অনো বইয়া বুঝমুনি। কেনে বেটায় কর আমার ফুরি ছাড়ি দিত। ইয়াল্লা, ই কিতা কস বে, তে আর রুশিয়া বই থাকলে কেনে? আর রুশিয়া যাই আমার ফুরির বাড়ি, রুশিয়া গো। আমি তো জীবনে কেউর ক্ষতি করলাম না, কেনে মাইনষে আমার ক্ষতি করে? এরে উবাও। হ্যাঁ? আমি তো একজন মানুষর ক্ষতি করিলাইছি। ই কিতা কস? কার ক্ষতি করছস তুই? এরে গো হুনো, আমি হিদিন নানি মনাইরে পাইয়া ফুসকুনির পারো কইছি, মতই তার ঘরো আয়, আইয়া তার বউর লগে পরকিয়া করে। ইন্না লিল্লাহ। ও মিছা বদনাম কিতার লাগি তুললে তুই আমারে, কছাইন রে গো সাবানা? আমি কয়দিন আগে মনাইর বউর লগে দরবার করছি, অতার লাগি আমি মনো করছিলাম যে মনাইরে কইমু তার লাগাইয়া, আর মনাইও মনাইর বউ ছাড়ি দিবো। দেখছো নি? এবলা ঠেলা সামলাও। পরার ফুরির ঘর তুমি ভাংতা আছলায় নানি তার লাগাইয়া। অখন তুমার ফুরির যেন ঘর ভাঙ্গের, ইখান বুঝরায় নি? ঠিক কইছত রে পুত। ই দুনিয়াত তুমি যতখান যার উপরে করবায়, আল্লায় তুমার উপরে অতখান ফালাইবা। উপরে তো আল্লায় একজন আছইন, দুনিয়ার দার দুনিয়ায় তো বুঝে। এরে গো, অখন কিতা করতাম? আমি তো দেখরাম, আমার লাগি আমার ফুরির সংসার ধ্বংস অইযিবো। ইজাত ভুল জীবনে করিস না। আয় আগে মনাইর বাড়ি যাই, আগে গিয়া তারার ভুলটা ভাঙ্গাইয়া দিয়াই। আও, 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 বাতে, আও। আও কইলে তো অইতো নায়। তুমার ভাই আর ভাইর বউ যেন চুর এগু জন্ম দিছে রমজান আলী। আইয়া সব টেকা খালি করি লইয়া যাইবো, দেখো দরজা জানালা খুলা। আচ্ছা রে পুত যা, দরজাখান লাগাইয়া আয়। বাবা, এদিন আই হলা মুরুগ উরুগ লইয়া গেছে গিয়া। এর আগে একদিন ওরা লইয়া গেল গিয়া, কিতা ডিমও লইয়া গেল গি। বেচতাম পারলাম না। এরে গো, আমরা যে আগে মনাইর বাড়ি যাইতাম করে, আমার ফুরির বাড়ি যাইমু কোন সময়? আগে অউ বেজাল শেষ করি বাদে ওখানো ভাই। গুনা রে, কত বড় গুনা করছো। ও আব্বা, ও আম্মা, এখন কিতা অইবো গো? কিতা অইতো বেটি? তুই যদি সৎ থাকস না নি, তোর ইজ্জত আল্লায় বাঁচাইবো। আর ইজ্জত বাঁচানির লাইন নাই রে বাবা, লইয়া আইছি মতইরে। হ্যাঁ? বুঝছো? তুমার ফুড়িয়ে যে কাম করছে, অউ তার লগে কাহিনী ঘটাইছে, তারে জিকা করো। ই বেটা কে বা? ই বেটা কে আপনার ফুড়িরে জিকাইন, তাই তো তারে ডেইলি ডেইলি রাইত লইয়া থাকে। দামান বেটা, লাগাম ছাড়া মাত মাতিও না, খবরদার কইলাম, বুঝছো নি? ওবা, তুমি কও চাইন রে পুত, ঘটনাখান কিতা? ও চাচা, আমি কিতা কইতাম কউক্কা চাই, আমি তো কুন্তাউ বুঝলাম না বা। এখন কিলান বুঝবে বে, কাম তো বাড়াইয়া তুই রাখছস তুই। আম্মা হুনো, আমি আমার মুখ লুকাইলিমু, আমি আমার ই জীবন আর রাখতাম না। ই কিতা কস বেটি? তুইও পাগলর লগে পাগল অইগেলে নি? দেখি কিতা অয়? কিতা আর অইতো গো মাই, আমি তুমাতানর ফুড়ি ছাড়ি দিমু। তুমিতাইন নানি ইখানো তো আর আছো উপস্থিত। তুমিতাইন মতইর গেছে বিয়া দিলাইবায় তুমাতানর ফুড়ি। এ মনাই হুন, আমি কিন্তু এখন তোরে মারমু। তোর বউরে আমার আপন মার পেটর বইনর লাখান দেখি, বুঝছস নি? না, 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 অতটা দেখাদেখি না আমি নাই। আমি এই মুহূর্তে আমার বউরে তালাক দিমু, তুই আমার বউরে গছবে। মনাই, না, না, চাইও, তুই তোর বউরে তালাক দিস না রে পুত। হে মন্তাজ চাচা, কেনে কবা তালাক দিতাম না আমার বউরে? তুমার বউয়ে তো বা দেখছইন, আমি রাইত ঘরো থাকি না, সারা রাইত তাই মতইর লগে কাটায়। না রে পুত, তুমার বউয়ে রাইত কাটাইন না মতইর লগে। তোর বউর চরিত্র ভালা বেটা। তাইলে ভাইসাব, আপনার বউয়ে কিতা লাগি আমার দামানরে ই কথাখান কইলা, কইয়া আমার ঘরো ই বেড়াটা লাগাইয়া দিলা? কতদিন আগে তার বউর লগে আমার বউয়ে নানি কথা কাটাকাটি করি একটু রাগ অভিমান করছিলা। অউ আন্দু নানি মতইরে দিয়া নানি আমার বউয়ে তার বউর উপরে মিছা বদনাম তুলছে। অউ তারে উঠিয়া কইছিল আমার বউয়ে যে মতই আইয়া তার ঘরো রাইত থাকে। ওই রে পুত, ই বেড়াটা আমি লাগাইলিছলাম তোর সংসার ভাঙ্গার লাগি। অখন দেখি আল্লায় আমার ফুরির সংসার ভাঙ্গিলিরা। কথায় আছে নানি, তুমি যার লাগি কূপ খুঁড়বায়, অউ কূপো পড়িয়া তুমি মরবায়। এর লাগি জীবনে মানষর ক্ষতি করতায় না, যত পারে মানষর ভালাই করতায়। আমারে আল্লার ওয়াস্তে মাফ করি দেউক্কা সবে, আমি জীবনে আর ই শয়তানি করতাম নায়। মাফ চাইয়া অখন আর কিতা অইতো গো? তুমার কান মন্ত্র হুনিয়া হারছলাম তুমার ভালা বউ ছাড়িয়া। অতার লাগিউ কই রে বাবা অকল, মানষর কান মন্ত্র হুনিয়া নানি ফাল দিও না, নাইলে সারা জীবন পস্তাইবায়।